ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ އިތުރު ކާފަ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ ޔާމީން. ސީއެންއެމްގެ މިރޭގެ އިތުރު ކާފަ ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައިގަނޑު ގޮތެއްގަ ގެނެސްދޭނީ މިއަދު ރިޔާސީ ބަޔާން އިއްވަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު މިދެއްކެވި ވާހަކަފުޅުތަކާ ގުޅޭ ގޮތުން އިދިކޮޅު ސިޔާސީ ޕާޓީތަކުން މިދެކިވަޑައިގަންނަވާ ގޮތް. އަޅުގަނޑުމެންނާއެކީގަ މިރޭގެ ޕްރޮގްރާމް ބައިވެރިވަޑައިގަންނަވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޝިޔާމް. ޝިޔާމް، ވަރަށް ބޮޑަށް މަރުޙަބާ، ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ މިހެން ދިމާވި އެންމެ ފުރަތަމަ އަހާލާ ހިތްވަނީ، ޖުމްލަ ގޮތެއްގަ މިއަދުގެ މި ރިޔާސީ ބަޔާނާ ދޭތެރޭގަ ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ މި ވިދާޅުވަނީ ވަރަށް ފުރިހަމަ އަހަރެއް ނިމި، އަދި ވަރަށް އުއްމީދީ އަހަރެއް ކުރިމައްޗަށް އެބައޮތްކަމަށް. އާދެ، ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ މި އިތުރު ކާފަ މި ޕްރޮގްރާމުން ތިބޭފުޅުން އަޅުގަނޑަށް ފުރުސަތު ދެއްވީތީ ހަމަ ވަރަށް އުފާކުރަން. ހަމަ ތި ކުރައްވާ މަސައްކަތްޕުޅަށް ހަމަ ވަރަށް މި ސާބަސް ދަންނަވަން އިނގޭތޯ. ވަރަށް ގިނަ މަޢުލޫމާތުތައް ރައްޔިތުންނާ ހިސާބަށް ތި ގެނެސްދެއްވަނީ. އާދެ، މިއަދު ޔާނީ ރައްޔިތު މަޖިލީހުގަ އިވުނު ރިޔާސީ ބަޔާނަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޤާނޫނު އަސާސީގަ އެބުނާ މި ގޮތަށް މި ރައްޔިތު މަޖިލީހަށް ހުށައެޅުއްވި. އެހެންނަމަވެސް ރައްޔިތު މަޖިލީހުގެ ރައީސަށް މުޚާޠަބު ކުރައްވަނީ ކޮންމެ ފަހަރަކުވެސް. އަސްލުގަ އޭގެ ރަނގަޅު ގޮތަކީ ޤާނޫނު އަސާސީގަ ބުނާ އެންމެ ރަނގަޅު ގޮތަކީ ރައްޔިތުން މަޖިލީހަށް އިނގޭތޯ. މަޖިލީހުގަ މި ތިއްބަވަނީ ރައްޔިތުންގެ މަންދޫބުން. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ޤާނޫނު އަސާސީގަ އެބުނާ މި ޝަރުތު ހަމަނުވޭ އެ ބަޔާނުގަ އިނގޭތޯ. ދެން ބަޔާނުގަ އެނގިވަޑައިގަންނަވާނެ ބަޔާނަކީ އެ ޤައުމުގެ ހާލަތު ރައްޔިތުންނަށް ބަޔާންކޮށްދީ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިތުރަށް މި ޤައުމުގެ ކުރިމަގަށް ކޮށްދެއްވަން ހުރި ކަންތައްތައް ވިދާޅުވެދެއްވަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެންނަށް ފެނުނީ ހަމަ މި ވަރަށް ދޯހަޅި ބަޔާނެއް ގޮތުގަ މި ބަޔާން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބަރުލަމާނީ ހަޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނަވާ ބޭފުޅަކު ރައްޔިތު މަޖިލީހަށް ވަޑައިގެން މިހާތަނަށް ދެއްވި އެންމެ ހަމަ މި މިދަންނަވާހެން ތާކުން ތާކު ނުޖެހޭ ބަޔާނެއް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު މި ހުށައެޅުއްވި، މި ދެއްވި. އެނގިވަޑައިގަންނަވާނެ މި އެމަނިކުފާނުގެ އެޗީވްމަންޓްގެ ގޮތުގަ އެމަނިކުފާނު ފާހަގަކުރެއްވި އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ވޭތުވެދިޔަ މި ރައީސް ޔާމީންގެ ޒަޢާމަތުގަ އެމަނިކުފާނު އަސްލު ހަމަ ނިންމަވާފަ ހުރި ކަންތައްތަކުގެ ވާހަކަ އިނގޭތޯ. އެއީ މި ސަރުކާރުގެ އެޗީވްމަންޓްގެ ގޮތުގަ ވިދާޅުވި. ދެން މި އަދި އެނގިވަޑައިގަންނަވާނެ މިދިޔަ އަހަރުވެސް ރިޔާސީ ބަޔާނެއް އިއްވެވި. ގިނަ ކަންތައްތަކަކީ އޭގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެން ފާހަގަކުރެވޭ ހަމަ މިދިޔަ އަހަރު ރިޔާސީ ބަޔާނުގަވެސް އެ އަހަރު ރައްޔިތުންނަށް ކޮށްދެއްވަން ނިންމަވާފަ ހުރި ކަންތައްތަކުގެ ވާހަކަ މި މިއަދުވެސް އަނެއް ތަކުރާރު ކުރެއްވި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގި މި ބަޔާނުން ދޭހަވާ އެއްކަމަކީ، މި ސަރުކާރުގެ ނާގާބިލްކަން އިނގޭތޯ. މި ސަރުކާރުގެ ނާގާބިލްކަން އަދި ރައްޔިތުންނަށް ވަކި ގޮތަކަށް ވަކި ވަރަކަށް ކަންތައްތަކެއް ކޮށްދެއްވަން ވަޢުދުވެވަޑައިގެންފަ އެ ވަޢުދުތައް ނުފުއްދޭކަން ވަރަށް ބޮޑަށް ބަޔާނުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ. ދެން ޤާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގަ އެގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނަވާ ބޭފުޅަކު ރައްޔިތު މަޖިލީހުގެ ތިން ދައުރު އޮންނައިރު ފުރަތަމަ ދައުރު އަހަރަށް ހުޅުވޭއިރުގަ ހުށަހަޅުއްވަން ބަޔާން އޮންނާތީވެ، ބަޔާނެއް ހުށަހަޅުއްވަން އޮންނާތީވެ، ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެ ބަޔާން ހުށަހެޅުއްވި. އެޔަކު ނެތް ރައްޔިތުންނަށް އެއްވެސް ކަހަލަ އުފާވެރިކަމެއް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ބަޔާނަކު. އަދި ޤައުމުގަ ހިނގާފަ ހުރި ކަންތައްތަކާ ދޭތެރޭގަ އެމަނިކުފާނު ވާހަކަފުޅު ދެއްކެވިއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ޤައުމުގެ ރައްޔިތުން އެންމެ ކަންބޮޑުވި ކަންތައްތަކާ ދޭތެރޭގަ އަސްލު ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ނެތޭ އެއްވެސް ވަރަކަށް އަލިއަޅުވާލައްވާފައި. އެގޮތުން އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރު އައިފަހުން ރައީސުލްޖުމްހޫރިއްޔާ އެއްވެސް އެނގިވަޑައިގަންނަވާނެ ދިވެހި ރައްޔިތުން އެންމެ ކަންބޮޑުވި ކަމަކީ، އެއްކަމަކީ ނޫން، އެންމެ ކަންބޮޑުވި ކަމަކީ މި ސަރުކާރު އަޑީގަ އޮވެ، ރޭވިގެން ރާވައިގެން، އެބޭފުޅުން އެ ވިދާޅުވާހެން ދެލި ކުރެވިގެން، ހުދާ ކަޅުން ދެލި ކުރެވިގެން، އިންތިޒާމް ކުރެވިގެން، ދިވެހިރާއްޖެއިން އިސްލާމް ދީން ހަގީގަތުގަ ފޮހެލުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ ހުރިކަން އަޅުގަނޑުމެން ފާހަގަކުރެވޭ. އަދި އެކަންކަމުގަ ވަރަށް ބޮޑަށް ސަރުކާރު ވާގިވެރިވަމުން މިހާރުވެސް ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. އެކަންތަކާ ދޭތެރޭގަ ދިވެހި ރައްޔިތުން އޮތް ކަންބޮޑުވުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ރައްޔިތުންނަށް ދިމާވި އެންމެ ބޮޑު ކަންބޮޑުވުން މިވީ އެއް އަހަރު ނޫނީ މި ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވެރިކަމަށް ވަޑައިގެންނެވި ފަހުން. އެ ވާހަކައަކީ އެއްވެސް ވަރަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އަލިއަޅުވާލައްވާފަކަން ނެތް މި ބަޔާނުގަ. ދެން އަޅުމެން ހަމަ ވަރަށް ހިތާމަކުރަން، މިއަދުގެ ބަޔާނުން ވެސް އަޅުމެންނަށް މި ދޭހަވީ އެނގުނީ، ރައީސުލްޖުމްހޫރިއްޔާ އަދިވެސް ހުންނެވީ ހަމަ އެ އަޒުމުގަ މިދަންނަވާހެން މި ކަންތައްތައް ކުރައްވާ ބޭފުޅުންނާ އެކީގަ. އަދިވެސް އެއްވެސް ޑިސިޝަނެއް ނެންގެވީކީ ނޫނެއް ނޫންތޯ. އެމްޑީއެންއަކީ ކިހާވަރެއްގެ ޖަމިއްޔާއެއްކަން އަޅުމެންނަށް މި އެނގެނީ އަޅުމެން ބޭރު ގައުމުތަކަށް ދަތުރު ކުރީމަ. އަދި އެ ޖަމިއްޔާ މި ސަރުކާރުގަ ވަކިން ހާއްސަކޮށް މި ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކުގަ ވަކި ހިއްޕާލާފަ ހުރި މިންވަރަކީ އަޅުމެންނަށް މި އަނެއް ވަކި ހިއްޕާލާފަ ހުރި މިހިރަ މިންވަރު އަޅުމެންނަށް މި އެނގެނީ އެ ޖަމިއްޔާގެ ބާރު ގަދަކަން. އެއީ ހަމައެކަނި ޖަމިއްޔާއެއް ނޫންކަން، އާދައި މި އެހެން ޖަމިއްޔާތައް ފަދައިން ޖަމިއްޔާއެއް ނޫންކަން، އެވަރަށް މާ ބާރުގަދަ ބޮޑީއެއް ގޮތުގަ އަޅުމެންނަށް އެމްޑީއެން ފެނިގެންދިޔަ. އަދިވެސް އެމްޑީއެންއަށް ވާގިވެރިވާ، އެމްޑީއެންގަ މިދަންނަވާ ކަންތައްތަކުގަ ޝާމިލްވެ އެންމެ އިސްކޮށް އުޅުއްވި ބޭފުޅުން ދައުލަތުގެ ވަކިން ހާއްސަކޮށް ސަރުކާރުގެ ވަކިން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގަ އެބޭބޭފުޅުން ޚިދުމަތް ކުރައްވަން ތިއްބެވިކަން އަޅުމެން ފާހަގަކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް މިއަދު ރައީސް މި ރިޔާސީ ބަޔާން އިއްވަމުން ގެންދިޔަ އަޅުގަނޑު ފެނުނު. ތިބޭފުޅުން ހިމޭން އިހުތިޖާޖެއް ކުރެއްވި މަޖިލީހުގެ ތަޅުމުގަ. ވަރަށް ގިނަ ފަރާތްތަކުން، މި ބައެއް ފަރާތްތަކުން ސޯޝަލް މީޑިއާގަ މި އެ ސިފަކުރައްވަމުން މި ގެންދަވަނީ ވަރަށް އެއްވެސް ކަހަލަ ލޮނު، މި އެއްވެސް ކަހަލަ ގޮތެއް ނެތް ނޫނީ އެއްވެސް ވަރަކަށް މީގަ އަސަރެއް ނެތޭ މި ކުރިއަށްދިޔަ އިހުތިޖާޖުގައި. ނަމެއްގަ ބަޔަކު ތިބި ތިބުމެކޭ އަނެއްހެން އެއްވެސް ކަހަލަ ކަމެއް ތިމަންނާމެންނަކަށް އެއަކުންނެއް ނުފެނުނޭ. އިދިކޮޅުން އާއްމުގޮތެއްގަ މަގުމަތީގަ ކުރާ މުޒާހަރާތަކެކޭ މިއަދު މި ފެނުނު ކަންތައްތަކެކޭ ތަފާތެއް ނެތޭ. ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، މި އަޅުމެން ހަމަ ހިމޭން އިހުތިޖާޖެއް ކުރިން އިނގޭތޯ ރައްޔިތުން މަޖިލީހު ތެރޭގަ. ދެން އަޅުމެންނަކީ އެނގިވަޑައިގަންނަވާނެ މި އުސޫލުތަކެއް އަސާސްތަކެއް ދަމަހައްޓާ ބައެއް ކަންކަން ކުރުމުގަ. މި ރައްޔިތުން އަޅުމެންނަށް މި މެންޑޭޓެއް ހަވާލުކޮށްފަ މިއޮތީ. އަޅުމެންނަށް ރައްޔިތުން ހަވާލުކޮށްފަ ހުރި އޮތް މެންޑޭޓް އަޅުމެން މި އަދާކުރަނީ މިދަންނަވާހެން އަޅުމެން އެ މުއައްސަސާ ވެސް އިޙްތިރާމް ކުރަން، އަދި ގައުމުގެ ވެރިންނަށް ވެސް އިޙްތިރާމް ކުރުމާ އެކީގަ އަޅުމެން މި ކުރާ ކަމެއް މި ކުރަނީ. ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ފޮނުއްވާ ކޮންމެ އަހަރަކު ބަޖެޓެއް ވެސް އިނގޭތޯ. އެ ބަޖެޓުގަ އެބަހުރި ރައްޔިތުންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދޭން. އެނގިވަޑައިގަންނަވާނެ އަޅުމެން މި ސަރުކާރުގެ ދެ ބަޖެޓު އައިއިރު ވެސް އިނގޭތޯ. 2019 ވަނަ އަހަރު، 2020 ވަނަ އަހަރު ބަޖެޓު އައިއިރު ވެސް އެނގިވަޑައިގަންނަވާނެ އަޅުމެން ހަމަ އެ ބަޖެޓަށް ވޯޓު އަޅުމެން ޕާޓީން ދޭން އިނގޭތޯ. ހަމަ ތްރީ ލައިން ވިޕް އަޅާފަ ބަޖެޓަށް ވޯޓު ދޭން. އެއީ ރައްޔިތުންނަށް އެ ބަޖެޓުގަ މި ރައްޔިތުންނާ ގުޅުން ހުރި ރައްޔިތުންގެ ދާއިރާތަކަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ އެ ބަޖެޓުގަ. އެ ދެން އަޅުމެންގެ ލީޑަރ ވެސް ހަމަ ރައީސް ޔާމީން ވެސް ހަމަ އަބަދުވެސް ވިދާޅުވާނެ ހަމަ މި ބަޖެޓަށް ވޯޓު ދޭން ޖެހޭނެ. އެހެންވީމަ އެ އުސޫލުން އަޅުމެން ހަމަ ރައްޔިތުން މިދަންނަވާހެން ބަޖެޓަށް އަޅުމެން ވޯޓު، އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކީ ގައުމުގެ ހާލަތު ބަޔާންކޮށް ރައްޔިތުން މަޖިލީހަށް އިނގޭތޯ. ރައްޔިތުން މަޖިލީހަކީ ރައްޔިތުން، މި ރައްޔިތުން ތަމްސީލްކުރާ މަންދޫބުންތަކެއް އެ މަޖިލީހުގަ ތިބޭ މަޖިލިސް. އަޅުމެންނަށް ލިބޭ މެސެޖްތައް އަޅުމެން ރައްޔިތުންނާ ހިސާބަށް ގެންދާނީ. އަދި ރައްޔިތުންގެ މެސެޖްތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިސާބަށް އަޅުމެން އެކި އެކި މި މީޑިއަމްތަކުން އަޅުމެން ގެންދަނީ. މިއަދުވެސް އަޅުމެން ހިމޭން އިހުތިޖާޖު ކުރިއިރުގަ އެނގިވަޑައިގަންނަވާނެ އަޅުމެންގެ ހުންނާނެ ބައެއް ކަހަލަ ޝިއާރުތައް އިނގޭތޯ. އެ ޝިއާރުތަކުގަ ހުންނާނެ ފުރަތަމަ ކަމަކީ ނުހައްގުން ރައީސް ޔާމީނަށް މިކުރާ އަނިޔާ ހުއްޓާލާ ރައީސް ޔާމީން މިނިވަން ކުރަން އިނގޭތޯ. މިނިވަން ކުރަން ކީއްވެގެންތޯ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އަޅުމެން މިއަދު މި އެދެނީ؟ އަޅުމެންނަށް އެނގޭ މީގަ ސަރުކާރުގެ ނުފޫޒު އިންތިހާއަށް އެބަ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް މީގަ މި ރަނގަޅު މި ޝަރުއީ މަރުހަލާ، ދެވަނަ މަރުހަލާގަ ރައީސް ޔާމީންގެ މައްސަލަ އޮތީ އިނގޭތޯ. އެކަމު އެމަނިކުފާނު މައްސަލަ ފުރަތަމަ ފެށިގެން މިއައީ އެގްޒެކެޓިވް ބާރުގެ ތެރެއިން އިނގޭތޯ. އެ މައްސަލަ ދައުވާ މިދަންނަވާ އެމަނިކުފާނާ ދޭތެރޭގަ ކުރެވުނު ތަހުގީގާ ދޭތެރޭ އަޅުމެން ސުވާލު އުފައްދަން. ތަހުގީގު ކުރެވުނު ކަމަކާ ނޫން އެމަނިކުފާނުގެ މައްޗަށް ދައުވާ އުފުލުނީ. އަނެއްކާ މި ދައުވާ ކްރިމިނަލް ކޯޓުގަ އެ ޝަރީއަތް ދިޔަ ގޮތާ ދޭތެރޭގަ ދިވެހި ރައްޔިތުން އެބަ ސުވާލު އުފައްދާ. އެއީ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ ހުޅުވާލެވިގެން އަނެއްކާ ޓެލެކާސްޓް ކުރެވިގެން ކުރިއަށް ދިޔަ ޝަރީއަތެއް އެ ޝަރީއަތަކީ. ރައީސް ޔާމީން ނޫޅުއްވާ ފިއްލަވާކަށް. އެމަނިކުފާނު ވަރަށް ސާބިތުކަމާއެކީގަ އެމަނިކުފާނުގެ އިސްތަށިފުޅުގަ އެޅިފަ ހުރި ނުވަތަ އަޅުވަމުން ދާ ތުހުމަތުތަކަށް އެމަނިކުފާނު ވަރަށް ރަނގަޅު ޖަވާބުދާރީވެވަޑައިގަންނަވަމުން ގެންދެވި. ދެން މީގަ އަޅުގަނޑުމެންގެ މި އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ދޭންޖެހޭ މެސެޖު އަޅުމެން އޮންނާނީ މިއަދު ހަމަ ދީފަ. އަޅުމެން ބޭނުމެއް ނުވެޔޭ އިންޓަރަޕްޓް ކުރާކަށް. ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނެވި ބޭފުޅަކު ރައްޔިތުން މަޖިލީހަށް ވަޑައިގެން ރައްޔިތުންނަށް ގައުމުގެ ހާލަތު އަނެއް ކިޔާދެއްވަން އޮންނަ މި ރަސްމިއްޔާތަށް މި ރަސްމިއްޔާތަކީ ދައުރުގެ ފުރަތަމަ ޖަލްސާއަކީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ރައްޔިތުންނަށް އިވިވަޑައިގަންނަވާނެ. އަދި އަޅުމެން އެތަނުގަ ހަމަ ހިމޭންކޮށް އިހުތިޖާޖެއް މި ކުރީ. އަޅުމެން އަޑުގަދަ ކުރިނަމަހީ ރައްޔިތުން ބޭނުންވާ މެސެޖްތައް ނުވަތަ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ އެ ވަގުތުގަ ރައްޔިތުން މަޖިލީހު ތަޅުމުގަ ދެއްވަން އެ ބޭނުންފުޅު މެސެޖްތައް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ މީގެ ކުރިން އަޅުމެންނަށް އެ މަންޒަރު ފެނިގެން ހިނގައްޖެ. ރައީސް ވަހީދު އަޅުމެން ޓީވީން ދެކުނި އިނގޭތޯ. އޭރު އަޅުގަނޑަކީ ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް ނޫން. 17 ވަނަ ރައްޔިތު މަޖިލީހުގެ ރައީސް ވަހީދު ވަޑައިގެން މި ރިޔާސީ ބަޔާން އިއްވެވިއިރުގަ އެމަނިކުފާނަށް މި ކުރިމަތި ކުރުވި ގޮންޖެހުންތައް އަޅުމެން ދެކުނި. ވަރަށް ބޮޑަށް އެމަނިކުފާނު އެ ބަޔާން ދެއްވިޔަ ނުދީ ހަމަ މި އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން އޭރުގަވެސް މަސައްކަތް ކުރެއްވި. ދެން އައީ ރައީސް ޔާމީންގެ ޒައާމަތު. ރައީސް ޔާމީންގެ ޒައާމަތުގަ ހަމަ ކޮންމެ އަހަރަކު ހަމަ އެކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ފެނުނީ. މަޖިލީހު ތެރޭގަ ކުރަމުން ދިޔަ ކަންތައް އަޅުމެން ދުށިން. އެ ކަންތަކީ އެ ދިވެހި މުޖުތަމަޢު ގަބޫލު ކުރާނެ ކަންތަކެއް ނޫން. ރައްޔިތު މަޖިލީހަކީ މިދަންނަވާހެން ގިނަ ރައްޔިތުންތަކެއް މިތިބެނީ ސިޓިން ރޫމްގަ ޓީވީ ބަލަން. އޭގެ ތެރޭގަ އެބަ ތިބޭ ކުޑަކުދިން ވެސް އިނގޭތޯ. އެހެން ފެނިވަޑައިގަންނަވާނެ، ތިބޭފުޅުންނަށްވެސް ފެނިވަޑައިގަންނަވާނެ މި އެމްޑީޕީ އޭރުގެ އިދިކޮޅު ޕާޓީއެއްގެ ގޮތުގަ އޮތްއިރު އެބޭފުޅުން ރައްޔިތު މަޖިލީހުގެ ތެރޭގަ ތަޅުމުގެ ތެރޭގަ ތަޅުމުގަ މި އަމަލު ކުރައްވަމުން ގެންދެވި ގޮތް. މި މަޖިލީހަކަށް އެއްވެސް ކަހަލަ މި އިޙްތިރާމެއް ނެތް، މަޖިލީހުގެ ރައީސަކަށް އިޙްތިރާމެއް ނެތް، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކަން ހުންނަވާ ބޭފުޅަކަށް އިޙްތިރާމެއް ނެތް. އެތަނުގަ އަޑުގަދަ ކުރައްވަމުން ގެންދެވި. އެހެންވީމަ އަޅުގަނޑުމެންގެ މެސެޖްތައް ވަރަށް ސާފުވާނެ. މި ގައުމުގަ މިއަދު ކަންތައްތައް ވަމުންދާ ގޮތާ ބެހޭ ގޮތުން އަޅުމެން ހުންނާނެ ރައީސް ޔާމީން އެ ކުރާ އަނިޔާ. އޭގެ އިތުރުން އަނެއް މި އަޅުމެން އޮންނާނެ އެ ދައުލަތުގެ މުދާ މި ވިއްކާ ވާހަކަޔާ އަދި ދައުލަތުގެ އާމްދަނީ ލިބޭ މި ފައިސާ ކޮރަޕްޝަންގެ ތެރެއިން އަނެއް އެ ފައިސާ ގެއްލޭ ވާހަކަޔާ މި ހުރިހާ ވާހަކަތަކެއް އަޅުމެންގެ ހަމަ މި ބައެއް ކަހަލަ ޝިއާރުތަކުގެ ތެރޭގަ ހުންނާނެ ހިމަނާފަ. ދެން އަދި މި އާއިލީ ވެރިކަމެއް މިތާނގަ އޮތް ވާހަކަ، އާއިލީ މީހުންނަށް ނޫނީ ވަޒީފާ ނުދޭ ވާހަކަޔާ، މި ހުރިހާ ވާހަކަތަކެއް އަޅުމެން ހުންނާނެ ހިއްސާކޮށްފަ. ދެން އަޅުމެން ކޮންމެހެން ބޭނުމެއް ނުވޭ އެ މަޖިލިސް ތެރޭގަ އެގޮތަށް އަޑުގަދަކޮށް ހަޅޭއްލަވާ ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ގާނޫނީ ވާޖިބަށް ހުރަސްއަޅާކަށް. މި ރައީސް ޔާމީންގެ ޝަރީއަތް، މި ޝަރީއަތް ދެވަނަ މަރުހަލާގަ އޮތް ވާހަކަޔާ އެކީގަ، ގަބޫލުފުޅު ކުރައްވަންތޯ ތިބޭފުޅުން ތި ވިދާޅުވަނީ ރައީސް ޔާމީންނާ ދޭތެރޭ ކަންތައް މި ކުރަނީ ބޭއިންސާފުންނޭ، އިންސާފުން ބޭރުންނޭ. މި ދާ ޝަރީއަތްތަކުގެ ތެރޭ އެމަނިކުފާނަށް އިންސާފު ލިބި މިނިވަން ވާނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަޅުމެންނަށް މި ކްރިމިނަލް ކޯޓުގެ ކަންތައްތައް ދިޔަ ގޮތުން އަޅުމެން ވަރަށް ކަންބޮޑުވޭ. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ އޭރުގަ މި ޖޭއެސްސީ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގަ ރައީސް ނަޝީދު މި އިންނަވަނީ. ޖޭއެސްސީ ފޯމް ވެފަ މި އޮންނަނީ ހަމަ އެމްޑީޕީ މެމްބަރުން ހިމެނޭ ގޮތަށް. އެނގިވަޑައިގަންނަވާނެ އެމްޑީޕީ ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރީގަ އެބޭފުޅުން ވިދާޅުވަމުން ގެންދެވީ ތިމަންނަމެންގެ ވެރިކަމެއްގަ މި އިންސާފުވެރި ފަނޑިޔާރުގެ ތިމަންނަމެން ގާއިމް ކުރާނެ ވާހަކަ. އިނގޭތޯ؟ ދެން އިންސާފުވެރި ފަނޑިޔާރުގެ ގާއިމް ކުރަނީ ނޫނީ އިންސާފު ފަނޑިޔާރުގެ މި އުފައްދަނީ ކިހިނެއް ކަމެއް އަޅުމެންނަކަށް ނޭނގެ. ފުރަތަމަ ކަމަކަށް އިންސާފުވެރި ފަނޑިޔާރުގެ އުފެއްދޭނީ ޖޭއެސްސީ އެ މިނިވަން ވެގެން ދެއްތޯ؟ ޖޭއެސްސީގެ މި ތިބަނީ ހަމަ ސީދާ ސިޔާސީ އެކްޓިވިސްޓުން މިއަދު ޖޭއެސްސީގެ މެޖޯރިޓީއަކީ. ދެން މިދަންނަވާހެން އެމަނިކުފާނާ ދޭތެރޭ ތަހުގީގު ކުރެވުނު މައްސަލައަކީ، ދައުލަތުގެ މުއައްސަސާއަކަށް ދޮގު މައުލޫމާތެއް ދެއްވި ކަމުގެ ތުހުމަތު އެމަނިކުފާނު. އެކަމުގެ ތަހުގީގެއް ދިޔައީ. އިނގޭތޯ؟ ޕޮލިހުން ތަހުގީގު ކުރީ. އަސްލުގަ އެނގިވަޑައިގަންނަވާނެ އެމަނިކުފާނަށް މި ހުކުމް މިއައީ މަނީ ލޯންޑްރިންގ މައްސަލައެއްގަ. އަސްލު އޭސީސީން ތަހުގީގު ކުރައްވަން ޖެހޭ ކަމަށް. އޭސީސީގެ ތަހުގީގުން އޭސީސީން އެއޮތީ މި ޝަރީއަތުގެ މަރުހަލާގަ ވަރަށް ރަނގަޅަށް ވިދާޅުވެފަ. އަނެއް އެ ލާރިއަކީ އެމީހުންނަކަށް އަދިވެސް ތަހުގީގަކުން، އޭސީސީގެ ތަހުގީގަކުން އެއްވެސް ގޮތަކަށް އެއީ ވަކި ފަރާތެއްގެ ނުވަތަ ވަކި ކުންފުންޏެއްގެ ލާރިއެއްކަން އެމީހުންނަށް އަނެއް އޭސީސީއަށް ކަނޑަ ނޭޅޭ ވާހަކަ ޝަރީއަތުގެ މަޖިލީހުގަ އޭސީސީގެ ނާއިބު ރައީސް ވިދާޅުވި. ދެން ޝަރީއަތު މަޖިލީހުގަ އެނގިވަޑައިގަންނަވާނެ ފަނޑިޔާރުންގެ ބެންޗު އެކުލެވިގެން ދިޔަ ގޮތް. ފުރަތަމަ އަނެއް ސިންގަލް ފަނޑިޔާރަކާ އެކީގަ މުޅި ޝަރީއަތު މަޖިލީހު ދިޔައީ، މަޖިލިސް ދިޔައީ، އަޑުއެހުންތައް ދިޔައީ. އޭރުގެ ހުޅުވާލެވިގެން ދިޔައީ. ދެން ކުއްލިއަކަށް އަޅުމެންނަށް މި ފާޅުވީ އޭރުގަ އެ މައްސަލަ ބައްލަވަމުން ގެންދިޔަ ފަނޑިޔާރުގެ ސުލޫކީ މައްސަލައެއް. ސުލޫކީ މައްސަލައެއް ފާޅުވެގެން ހަމަ ރައީސް ޔާމީންގެ ޝަރީއަތުގެ އަޑުއެހުމެއް އިނގޭތޯ، ހުކުމް ކުރަން ޝަރީއަތުގެ އަޑުއެހުމެއް ބޭއްވުމުގެ ގާތްގަނޑަކަށް 3 ގަޑިއިރު ކުރިން މިދަންނަވާ ފަނޑިޔާރު ސަސްޕެންޑް ކުރެވިގެން ދިޔައީ. ސަސްޕެންޑް ކުރެވިގެން ދިޔައީ. ދެން އަދި އެ ފަނޑިޔާރު އޭގެ ފަހުން ސަސްޕެންޑް ކުރެވުނު ފަނޑިޔާރު އަމިއްލަފުޅަށް ބަޔާނެއް ވެސް ނެރުއްވި. އެ ބަޔާނުގަ ސަރުކާރުގެ ނުފޫޒު، ސަރުކާރުގެ ދައުލަތުގެ އިސް މަގާމްތަކުގަ ތިބޭ ބޭފުޅުންގެ ނުފޫޒު އެމަނިކުފާނަށް އޮތްވަރު، އިނގޭތޯ، ފަނޑިޔާރުގެ އޮތް މިންވަރު އެމަނިކުފާނު ވިދާޅުވެދެއްވާފަ. އަދި ފަހުން މި ކްރިމިނަލް ކޯޓުގެ ބެންޗު އެކުލެވިގެން ދިޔައިރު، ކްރިމިނަލް ކޯޓުގެ ބެންޗުގަ ފަހުން އެ ހެޑް، އަނެއް މި އިސް ފަނޑިޔާރެއް ގޮތުގަ އިންނެވި ބޭފުޅާ އެއްވެސް އެކަން އެނގިވަޑައިގަންނަވާނެ ކަމަށް ވަރަށް ސާފުކޮށް. އަނެއްކާ އެނގިވަޑައިގަންނަވާނެ މި އަނެއް ފަހުން އެކުލަވާލުނު ބެންޗުގަ އިންނެވި ފަނޑިޔާރު އެމަނިކުފާނު އަނެއް އޮތީ ސީދާ ފަނޑިޔާރުންގެ ގާނޫނާ ޚިލާފަށް އިނގޭތޯ ވެފަ. އަނެއްކާ ސުލޫކީ މައްސަލައެއް އެމަނިކުފާނުގެ އޮތް. އެހެންނަމަވެސް އެމަނިކުފާނު ސުލޫކީ މައްސަލައެއް މިދަންނަވާހެން ޖޭއެސްސީއަކަށް މުހިއްމެއް ވެސް ނުވި. އަދިވެސް އެ މައްސަލަ އޮތްތަނުގައި އޮތީ. އެ މައްސަލަ އޮތްތަނުގަ އޮވެ އަވަސްކޮށްލާފަ، އަވަސް އަރުވާލާފަ އަޅުމެން މިކިޔާ ގޮތަށް ހުކުމް އެއޮތީ ރައީސް ޔާމީނާ ދޭތެރޭގަ އިވިފަ، ރައީސް ޔާމީނުގެ މައްޗަށް އިވިފަ. އެ ހުކުމުގަ ވަރަށް ސާފުކޮށް އެބަހުރޭ އިނގޭތޯ ދައުލަތުގެ މުއައްސަސާތަކުގެ ބައެއް ކަހަލަ ލިޔެކިޔުންތަކަށް ރިއާޔަތްކޮށްފަ. ރިއާޔަތްކޮށްފަ ހުންނަ ލިޔެކިޔުންތައް، ރިފަރެންސް ދީފަ ހުންނަ ލިޔެކިޔުންތަކުގަ އަޅުގަނޑުމެން އެ ލިޔެކިޔުންތަކުގެ އަސްލު ބަލާލާއިރުގަ އެ ލިޔެކިޔުންތަކުގަ ހުރި އެއްޗަކާ ހުކުމުގަ އެ ލިޔެކިޔުންތަކުގަ އޮންނާނެ ކަމަށް މި ވިދާޅުވާ އެއްޗަކާ ދިމައެއް ނުވޭ. އިނގޭތޯ؟ އަދި މި އަނެއް މަނީ ލޯންޑްރިންގެ މައްސަލައެއްގަ ހުކުމެއް ކުރެވޭއިރުގަ އެ ހުކުމުގެ މި ޝަރުތުތައް ހަމައެއް ނުވޭ. އެހެންވީމަ، ވަރަށް ގިނަ ކަންތައްތަކެއް މީގަ މިދަންނަވާހެން ގާނޫނާ ޚިލާފަށް ކުރެވިފަ އެބަހުއްޓޭ، އިޖުރާއަތްތައް ފުރިހަމަ ނުވެ އެބަހުއްޓޭ ކުރެވިފަ. ދެން އަޅުމެން އެބައިން އަދި އެހެން މައްސަލަ އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ މި ޕްރޮސެކިއުޓަރ ޖެނެރަލް އުފުލޭ މައްސަލަ ރައީސް ޔާމީންގެ މައްސަލައަކީ. އިނގޭތޯ؟ ދައުވާ އުފުލޭ ޕްރޮސެކިއުޓަރ ޖެނެރަލް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ އާ ޕްރޮސެކިއުޓަރ ޖެނެރަލް ވަޑައިގެންފަ ކުރީގެ ޕްރޮސެކިއުޓަރ ޖެނެރަލް އުފުއްލާފަ ހުރި ދައުވާތަކެއް، ވަރަށް ގިނަ ދައުވާތަކެއް ހަމަ މި ރިވިއު ކުރައްވާ ބާތިލް ކުރެއްވިތަން. އިނގޭތޯ؟ އަނބުރާ ގެންދެވިތަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެނގިވަޑައިގަންނަވާނެ އޭރުގަ ޕީޖީއަކަށް ހުންނެވި ބޭފުޅާ ބިޝާމާ ދޭތެރޭގަ އޮތީ މި އިތުބާރު ނެތްކަމަށް ވޯޓު ނަގަން އެމްޑީޕީގެ މެޖޯރިޓީ ނިންމާފަ. އޮއްވަ އެކަމަނާ އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވި. އެކަމަކު މިދަންނަވާހެން އެ މައްސަލަ އޮތީ ވަދެފަ. އެހެންވީމަ އެބަ އެނގޭ އަޅުމެންނަށް އިތުބާރު ނެތް ޕީޖީއަކު ކުރައްވާ ހުރި ކަންތައްތަކެއްކަން މީ. އެހެންވީމަ އެ ޕީޖީ ކުރައްވާ ހުރި ކަންތައްތައް ބައްލަވާ ކަމަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ހުންނެވި ބޭފުޅާ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަކީ. އެމަނިކުފާނުގެ މައްސަލަ ކީއްވެގެންތޯ އަޅުގަނޑު ސުވާލު ކުރަން މި ރިވިއު ނުކުރެވިގެން މިއުޅެނީ. ހުކުމް ރިވިއު ކުރާ ވާހަކައެއް ނޫން. އެކަމަށް އެމަނިކުފާނަށް ޕީޖީން އުފުލި ދައުވާ އެބަ ޖެހޭ ނޫންތޯ އިޖުރާއަތްތައް ފުރިހަމަވެފަތޯ، އެއީ ހަމަ މި ޞައްޙަ ދައުވާއެއްތޯ؟ އެހެން މިދަންނަވަނީ ޞައްޙަ ނޫން ދައުވާއެއްގެ މައްޗަށް ތަރުތީބު ކުރެވޭ ކޮންމެ ކަމަކީ ބާތިލް ކަންތައްތައް. އެހެންވެގެން އަޅު މިދަންނަވަނީ ދެން މިހާރު މިއޮތީ ހައިކޯޓުގަ. އަޅުން ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ފަނޑިޔާރަކީ ވެސް ހަމަ ގާނޫނީ ހުވައެއްގެ މަތީގަ ހުންނަވާ ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަދި އަޅުގަނޑު ޔަގީން ކުރަނީ ވެސް އިނގޭތޯ، ހައިކޯޓުގަ މިއަދު ތިބޭ ފަނޑިޔާރުންނަކީ މި ދަންނަވާހެން ﷲ އަށް ބިރުވެތިވާ، އަނެއް ކުރައްވާ ތިބޭ ހުވަޔާ އެއްގޮތަށް އަމަލު ކުރައްވާނެ ބޭފުޅުން ކަމަށް. ރައީސް ޔާމީން މަނިކުފާނު އެ ގެންދަވަނީ މަނިކުފާނުގެ މައުސޫމްކަން ހަމަ ކޮންމެ ޝަރީއަތުގެ މަޖިލީހެއްގަ ވެސް ހަމަ ދައްކަވަމުން. އެ ހައިކޯޓުގެ ފުރަތަމަ އަޑުއެހުމުގަ ވެސް ހަމަ ވަރަށް އަޅުން އަޑުއެހުމަށް ދިޔަ އިނގޭތޯ ހަމަ ވަރަށް ސާބިތުކަމާއެކީގަ މަނިކުފާނު މި ޝަރީއަތުގެ މަޖިލީހުގަ އެ ސާބިތުކަން އެބަ ދައްކަވާ. މި އަޅުގަނޑުމެންނަށް މި ސަރުކާރު އައިއިރު ވަރަށް ބޮޑަށް މި ރައްޔިތުންނަށް އަދުލު އިންސާފު ކަށަވަރުކޮށްދޭނެ ވާހަކަ ވަރަށް ބޮޑަށް މި އެ ވާހަކައަކީގައި. އަދި އައުމަށްފަހު ތި ފާހަގަކުރި ގޮތަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ތެރެއިން ސުޕްރީމް ކޯޓް އެކީ އެކައްޗަކަށް އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވިގެން މިދިޔައީ. ކުރިން މަޖިލީހުން މި ސުޕްރީމް ކޯޓުން ވަކިކުރެވުނު ފަނޑިޔާރަކު މިހާރު އޮއްތޮން ފަނޑިޔާރެއްގެ ގޮތުގައި އެބަ އިންނަވާ. އިތުރު ބޭފުޅުންތަކެއް އަންހެން ދެ ކަނބަލުންނާއެކީގަ އިތުރު ފަނޑިޔާރުންތަކެއް ސުޕްރީމް ކޯޓުގަ ތިއްބެވި. އަދިވެސް ދެ ސްލޮޓެއް ހުސްކޮށް އެބައޮތް. ރައްޔިތުންނަށް މި ވައުދުވެވަޑައިގެންނެވި މިނިވަން ފަނޑިޔާރުގެ މި ސަރުކާރަށް ގާއިމްކޮށްދެވިއްޖެތޯ މިވީ ދުވަސްތަކުގެ ތެރޭގަ ޖޭއެސްސީގެ ތެރެއިން ނަމަވެސް؟ އެހެންވެ، އަޅުމެންނަށް އެކަލަ އެމްޑީޕީ އަރާ ތިބޭ އޮޑިއަކުން އެމީހުންނަށް މިނިވަންކަން ފެންނަ ގޮތަކަށް ނޫން ދިވެހި ރައްޔިތުންނަށް މިނިވަންކަން ފެންނަނީ. އެމީހުންނަށް ހައްގުވާ މިންވަރު ފެންނަ ވަރަކަށް ނޫން ދިވެހި ރައްޔިތުންނަށް ހައްގުވާ މިންވަރު ފެންނަނީ. އެމީހުންނަށް އިންސާފުވެރިކަން ފެންނަ ވަރަކަށް ނޫން ދިވެހި ރައްޔިތުންނަށް އިންސާފުވެރިކަން ފެންނަނީ. އެގޮތަކަށް ވެސް ނޫން އިންސާފުވެރިކަން ފެންނަނީ. އެހެންވީމަ، އިންސާފާ އިސްލާހާ މިކަންތައްތަކަކީ ވަރަށް ފަސޭހަ ބަސްތަކެއް އެމްޑީޕީން ބޭނުން ކުރާ. އެހެންނަމަވެސް، ކިހާވަރަކަށްތޯ އެކަންތައް ހަގީގީ މާނައިގައި އެބޭފުޅުންނަށް ކުރެއްވުނީ؟ އަޅުގަނޑު މިދެންނެވީ އިންސާފުވެރި ފަނޑިޔާރުގެ ގާއިމެއް ނުކުރެވޭނެ، އިންސާފުވެރި ފަނޑިޔާރުގެ ފޯމެއް ނުކުރެވޭނެ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން އެ އޮތް ގޮތަށް އޮއްވާ. ފުރަތަމަ މިބޭފުޅުން ވިދާޅުވަމުން ގެންދެވީ ދިވެހިރާއްޖޭގަ، ދިވެހިރާއްޖޭން ބޭރުގަ އެމްޑީޕީން އަބަދުވެސް އަޑުގަދަ ކުރަމުން ދިޔައީ ތިމަންނަމެންގެ ވެރިކަމެއްގަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ކޮމްޕޮޒިޝަން ބަދަލު ކުރާނަމޭ. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން އުފެދިފައި އޮންނަ ގޮތް ބަދަލު ކުރާނަމޭ. ސިޔާސީ ނުފޫޒުން އެއްކިބާ ކުރާނަމޭ. އެކަމަކު އެހެނެއް ނޫން ދެއްތޯ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ހުންނަ ފަނޑިޔާރަކު ބަދަލުވުމަކީ ސިސްޓަމް އަދި ބަދަލުވުން ކަމަކަށް. އެ ސިސްޓަމް ބަދަލުކުރަން، މާނަ ސިޔާސީ ނުފޫޒުން އެ ސިސްޓަމް ސަލާމަތްކުރަން، އެއްކިބާ ކުރަން ބޭނުން ކަމަށް ވަންޏާ މިދަންނަވާ ފުރަތަމަ ކަމަކަށް ޖެހެނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން އެ ކޮމްޕޮޒިޝަން ބަދަލުކުރަން. އެމަ، މިހާރު އެގޮތުން އެބޭފުޅުން އެ ކޯޓްތަކަށް ވެސް އެލައްވަނީ އަޅުގަނޑު ނުދަންނަވަން ހުރިހާ ފަނޑިޔާރުންނެކޭ. އިނގޭތޯ؟ ހަމަ ވަރަށް ކޭޕަބަލް، ހަމަ މި ވަރަށް ގާބިލް ބޭބޭފުޅުން އެބަ ތިއްބެވި ފަނޑިޔާރުގެ ތަހުގަ. އަދި ސިޔާސީ ނުފޫޒު އޮތް ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ކޯޓު، ސުޕްރީމް ކޯޓު. ސުޕްރީމް ކޯޓުގަ މިއަދު ސުޕްރީމް ފަނޑިޔާރުންގެ ގޮތުގަ އެބަ ތިއްބެވި ސިޔާސީ ކަންކަމުގަ އެކްޓިވްލީ މަސައްކަތް ކުރެއްވި ބޭފުޅުން. އެމްޑީޕީގެ ކެމްޕޭންތަކުގަ ވަރަށް ހަރަކާތްތެރިކޮށް މަސައްކަތް ކުރެއްވި ބޭފުޅުން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ކެމްޕޭންތަކުގަ ވަރަށް ހަރަކާތްތެރިކޮށް މަސައްކަތް ކުރެއްވި. އަޅުގަނޑު މި ދައްކަނީ ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ކޯޓުގެ ވާހަކަ. އެ ކޯޓުގަ މިފަދަ ބޭބޭފުޅުން ތިއްބަ ސިޔާސީ ނުފޫޒުން އެއްކިބާވާނެ އެއްވެސް ގޮތެއް އޮންނާނެ ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. ދިވެހި ރައްޔިތުން ގަބޫލެއް ނުކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މުޅިން މި މާނަ އިންސާފުވެރި ފަނޑިޔާރުގެ ގާއިމް ކުރެވިއްޖެ ކަމަކަށް، އަދި އަނެއް އިސްލާހު ކަންތައްތަކެއް އިސްލާހު ވެއްޖެ ކަމަކަށް ވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިއަދުގެ މި ރިޔާސީ ބަޔާން އިއްވަވާ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވުމާއެކީ އަޅުގަނޑުމެންނަށް މަޖިލީހުގެ ރައީސްގެ ފަރާތުން މި ފެނިގެންދިޔަ މަނިކުފާނު ދެއްކެވި ވާހަކަފުޅުތަކުން އެމަނިކުފާނު މި ފާހަގަކުރައްވަނީ މި މަޖިލީހުގެ އިދިކޮޅު ލީޑަރަކު ހުރިތޯ ތިމަންނަ ނޫނީ އެ ކޮން ބޭފުޅެއްތޯ ސާފުކުރަން އެބަ ޖެހޭ ކަމަށް. ޖޯކު ޖެއްސެވި ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، މި އެނގިވަޑައިގަންނަވާނެ އަޅުމެން މި މަޖިލީހުގެ ގަވާއިދުގަ އޮންނާނެ މި އިދިކޮޅު ޕާޓީ ނޫނީ އަނެއް މައިނޯރިޓީ ލީޑަރަކީ ކޮން ބޭފުޅެއްކަން އެނގޭނެ ގޮތްތަކެއް އެބަހުރޭ. އިނގޭތޯ؟ އޭގެ ތެރޭ ދެ ކަމެއް އެބަ އަޅުމެން މި އެކަމަކާ ދޭތެރޭގަ ސުވާލު އުފައްދަން މާނަ ރައީސް ޖެހިވަޑައި ނުގަންނަވާނެ. މިސާލަކަށް، އެމަނިކުފާނު ބޭނުންފުޅު ވެއްޖެއްޔާ އަޅުމެން އިދިކޮޅު ލީޑަރުން އެބަ ގޮވާތަ ކަންކަމުގަ. އިނގޭތޯ؟ އިދިކޮޅު ލީޑަރުންނަށް ހޭންޑް އޯވަރ ކުރަން ޖެހޭ މި ބައެއް ކަހަލަ ޑޮކިއުމެންޓްތައް ވެސް އެބަ ހޭންޑް އޯވަރ ކުރައްވާ. އެކަމަކު، މިއަދު ރިޔާސީ ބަޔާން އިއްވެވީމަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެން އެއަށް ދޭނެ ރައްދު އެމަނިކުފާނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ. އިނގޭތޯ؟ އެ ބަޔާނަށް ޕީޕީއެމްއަށް އެ ފުރުސަތު ލިބިއްޖެ ކަމަށް ވަންޏާ އެ ބަޔާނަށް ދޭނެ ރައްދު އެމަނިކުފާނަށް އެނގިވަޑައިގަންނަވާ. އެހެންވީމަ، މިއަދު ކޯލިޝަންގެ ތެރޭގަ އޮތް ޕާޓީއަކަށް އެ ފުރުސަތު ދެއްވުމުގެ ވިސްނުންފުޅު ހުރިކަން އަޅުގަނޑުމެންނަށް މީގެ މި ފާހަގަ މި ކުރެވެނީ. ދެން އަޅުގަނޑުމެން ޕާޓީ މިއޮތް ތިބޭނެ، ޕީޕީއެމް، ޕީއެންސީގެ މުޅިއެކު ތިއްބަވާނެ ނުވަ މެމްބަރު. އިނގޭތޯ؟ އެއީ ޕީޕީއެމްގެ ހަ މެމްބަރުންނާ ޕީއެންސީގެ ތިން މެމްބަރުންނާ. އެކަމަކު އަދިއަދަށް ދާންދެން ވެސް އަޅުގަނޑުމެންގެ ޕީޕީއެމް އެންމެ ފަހުން އަޅުމެންނާ ރަސްމީކޮށް ގުޅިވަޑައިގެންނެވީ ހުސެން މުހައްމަދު ލަތީފް މީގެ 3 މަހެއްހާ ދުވަސް ކުރިން. އަދިވެސް ރައްޔިތުން މަޖިލީހުގެ ދަފްތަރުގަ އެމަނިކުފާނުގެ ނަންފުޅު ނެތޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރެއް ގޮތުގަ. އެއީ މި ހާލަތު ގެންނަން ވެގެން ކުރައްވާ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ ހުސެން މުހައްމަދު ލަތީފް، ފަރެސްމާތޮޑާ ދާއިރާގެ މެމްބަރު ހުސެން މުހައްމަދު ލަތީފަކީ އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރެއް. މިއަދު އަސްލުގަ ރައީސް ނަޝީދު ނަންތައް ތަޅުމުން އިއްވެވި އިރުގަ އަސްލު އިއްވަވަން ޖެހޭނެ ހުސެން މުހައްމަދު ލަތީފަކީ އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރެއްގެ ގޮތުގަ. ފަސް މެމްބަރުންނެއް ނޫން. އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކީ، އަޅުގަނޑުމެންނަކީ އެގްރިމެންޓެއްގެ ދަށުން މަސައްކަތް ކުރާ ދެ ޕާޓީ، ޕީޕީއެމް، ޕީއެންސީ. މައިނޯރިޓީ ލީޑަރަކަށް ވާނީ އެންމެ، އަނެއް، މި ވެރިކަން ކުރާ ޕާޓީ ފިޔަވާ އިދިކޮޅުގަ އޮންނަ ނޫނީ ވެރިކަން ކުރާ ޕާޓީ ފިޔަވާ، އެމްޑީޕީގެ ވެރިކަމެއްތާ މިއޮތީ. ވެރިކަން ކުރާ ޕާޓީ ފިޔަވާ ދެން އޮންނަ ޕާޓީތަކުގެ އެންމެ މެމްބަރުން ގިނަ ޕާޓީ. އެހެން ވިޔަސް، އަނެއް މިދަންނަވާހެން ޖޮއިންޓް ޕާލަމެންޓްރީ ގުރޫޕެއް ރަސްމީކޮށް ރައްޔިތު މަޖިލީހުގަ ރަޖިސްޓަރ ކޮށްފަ އޮވެއްޖެ ކަމަށް ވަންޏާ، އެއީ މެމްބަރުން ގުނަން ޖެހޭނީ ދެ ޕާޓީގެ މެމްބަރުން އެއްކޮށް. ރަޖިސްޓްރީ ކޮށްފަތޯ އޮންނަނީ؟ އާދެ، އަޅުގަނޑުމެންގެ ދެ ޕާޓީ ރަސްމީކޮށް އޮންނާނެ ރަޖިސްޓްރޭޝަން އަނެއް ޕާލަމެންޓަށް ވައްދާފަ އިނގޭތޯ މިދިޔަ ދައުރުގަ. އެހެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަޖިލީހުގެ އެޑްމިނިސްޓްރޭޓިވް ކަންތައްތަކެއް އެބައުޅޭ އަޅުމެންނަށް މި ނޫނީ ރައީސް ނަޝީދަށް ފޭވާ ކުރާ، ނޫނީ އަޅުމެންނަށް ފޭވާ ނުކުރާ. އިނގޭތޯ؟ އެހެންވީމަ ދެވަނަ އަނެއް ފަހަރަށް އަޅުމެން އިރާދަކުރެއްވިޔާ މާދަމާ އަޅުމެން އަނެއްކާވެސް ޑޮކިއުމެންޓް ދެވަނަ ފަހަރަށް ހުށަހަޅާނަން. ދެން އިލެކްޝަން ކޮމިޝަނުން އަޅުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިހާރު ހުސެން މުހައްމަދު ލަތީފުގެ މި މެމްބަޝިޕް އޮންނަން ޖެހެނީ އިލެކްޝަން ކޮމިޝަން. އެއީ ރައީސް ނަޝީދު ގަބޫލުކުރައްވާނީ އިލެކްޝަން ކޮމިޝަނުން އަނެއް ފޮނުއްވީމަ. އިނގޭތޯ؟ އިލެކްޝަން ކޮމިޝަނުން ނުފޮނުއްވަން ޖެހޭ އެއްވެސް ސަބަބެއް ނޯންނާނެ މިހާ ގިނަ ދުވަސް ވީއިރުގަ އިލެކްޝަން ކޮމިޝަނުން ފޮނުވާފައި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެހެންވެގެން މިދަނީ ހުސެން މުހައްމަދު ލަތީފަކީ އަޅުމެންގެ ޕާޓީގެ ރެޖިސްޓާޑް، މަޖިލީހުގެ ރެޖިސްޓާޑް މެމްބަރެއް. އެހެންވީމަ ރައީސް ނަޝީދަށް އެނގިވަޑައި ނުގަންނަވާ ކަމަކީ ރައީސް ނަޝީދު އެ އިންނެވި މަގާމަށް އަނެއް ކުފޫ ހަމަ ނުވަނީ ނޫންތޯ އެހެންވީމަ. މި އަޅުގަނޑުމެންނަށް މި ރައީސް ޔާމީންގެ ސަރުކާރު އޮތްއިރު ހަމަގައިމުވެސް ރާއްޖޭ ގިނަ ރަށްތަކެއްގަ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވިގެން ދިޔަ. އޭރުގެ އިދިކޮޅު ތިބޭ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ހާއްސަ ގޮތެއްގަ ރައީސް ނަޝީދުވެސް އެކަމަކަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވަމުން ދިޔަ ކަމެއް އެހާ ބައިވަރު އެއާޕޯޓްތަކެއް ތަރައްގީ ކުރުމުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެވިގެން މިދީ، މި އަނެއްކާވެސް 4 އަހަރުގެ ތެރޭގަ އިތުރު ހަ ރަށެއްގަ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވިކަމުގެ އެ ވާހަކަ އިވިގެން ދޭ. ކީކޭތޯ ވިދާޅުވާނީ އެކަމަށް؟ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތީ. އިނގޭތޯ އަޅުމެން އޭރުގެ އެއާޕޯޓްތައް އަޅަމުން ދިޔައީ އަޅުމެންގެ ދަތުރުފަތުރުގެ ސިޔާސަތެއް. އިނގޭތޯ އެމްޑީޕީން އަބަދުވެސް އެމީހުންގެ ދަތުރުފަތުރުގެ ނިޒާމެއް ރަނގަޅު އޮންނަ ވާހަކަ ނުވަތަ ސިޔާސަތެއް އޮންނަ ވާހަކަ ވިދާޅުވޭ. އެހެންނަމަވެސް އަޅުމެންނަށް މި އިވޭ އެއްޗަކީ ބާރަށް ދުވާ ލޯންޗާ ބާރަށް ދުވާ ދޯންޏާ މީކަމަށް ދިވެހިންނަށް ހައްގުވާ މިންވަރަކީ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ވަރަށް ތަފާތު. ރައީސް ޔާމީން ގެންގުޅުއްވި ވިޝަންއަކީ ކޮންމެ 25 މިނެޓަކުން އެއާޕޯޓެއް. އިނގޭތޯ؟ އެއާ ސްޓްރިޕެއް ނޫނީ. އެމަ އޭތި މިއަދު ކަމުގޮއްސި މި މީހުންނަށް. އޭތި ކަމުގޮސްގެން އަނެއްކާ އިތުރަށް މިހާރު އެއާޕޯޓްތަކެއް ތަރައްގީ ކުރައްވާ ވާހަކަ. މި ކުރިއަށް އޮތް 4 އަހަރު ދުވަސް ތެރޭގަ ހަ އެއާޕޯޓް އޭގެ އިތުރަށް. އެމަ އަޅުގަނޑު ޕްލޭންގަސް އިންނާނެ އިނގޭތޯ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ވެއްޖިއްޔާމު އަޅުގަނޑު ޕްލޭންގަ އިންނާނެ 13 އެއާޕޯޓެއް ރާއްޖޭގަ. 13 އެއާޕޯޓެއް އިނީމަ މިދަންނަވާ ޑިސްޓެންސްގަ އަނެއް މި ދަތުރު އަނެއް އެއް އެއާޕޯޓުން އަނެއް އެއާޕޯޓަށް ރީޗް ވާނެ. ދެން އެބޭފުޅުން ވިދާޅުވަމުން ގެންދެވީ އޭރުގަ ކޮންކްރީޓް ތަރައްގީ އެއާޕޯޓަކީ. އަނެއްކާ އެއާޕޯޓްތައް މި އަޅަމުންދާ އެއާޕޯޓަކީ ވަރަށް އޭގަ މި ފަހި ފުރުސަތުތަކެއް ނުވަތަ ރައްޔިތުންގެ ދިރިއުޅުމަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް އޭގެން ގެނުވާ ކަމެއް. އެއް ހެއްކަކީ ކުޅުދުއްފުށި މިއަދު. އިނގޭތޯ ކުޅުދުއްފުށި އެއާޕޯޓް އޮޕަރޭޝަނަށް ދިޔާމަ އެ ކުޅުދުއްފުށި ރައްޔިތުންނަށް އަދި އެ ހިސާބުގެ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް އެކި ކަންކަމުގަ އެ އިޤްތިޞާދީ ހަރަކާތްތަކުގަ، އިޖްތިމާޢީ ހަރަކާތްތަކުގަ މިސާލަކަށް މީހަކު ބަލިވެގެން ވިޔަސް އިނގޭތޯ އޭގެ އިތުރުން އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ވެސް ވަރަށް މުހިއްމު ރޯލެއް އެބަ އަދާކުރޭ އެއާޕޯޓްތައް. ރައްޔިތުން މިއަދު ބޭނުމެއް ނުވޭ މާކަނޑުގަ ގަދަ ކަނޑުގަ އިނގޭތޯ އަނެއް ދޯނިތަކުގަ ނުވަތަ ލޯންޗްތަކުގަ ދަތުރުކޮށް މިހާ ދުރަށް އަންނާކަށް. ދެން އަނެއް މިއަދު ފައްޔާޒު ވެސް ވިދާޅުވަނީ، މިއަދު އިކޮނޮމިކް މިނިސްޓަރ ވެސް ވިދާޅުވަނީ، އަޅުގަނޑުމެންގެ އެ ސިޔާސަތު ވަރަށް ފުރިހަމައޭ، ވަރަށް ރަނގަޅު ސިޔާސަތެކޭ. އެކަމަކު އޭރުގަ މިސާލަކަށް ކުޅުދުއްފުށީގަ އަޅުމެން އެއާޕޯޓް އަޅަން އުޅުން އިރުގަ ރައްޔިތުންނަށް ވިސްނަދޭން އުޅުނީ އަނެއް ތިމާވެށި އިނގޭތޯ؟ ތިމާވެށި ސަބްޖެކްޓަކަށް ނަގައިގެން އެތަނަށް މިދަންނަވާހެން މި ތަރައްގީގެ މިހާ ބޮޑު މަޝްރޫއެއް ދިޔަ ނުދީ ހަމަ ވަރަށް ބޮޑެތި ކެމްޕޭންތައް ހިނގަމުން ދިޔަ ތަން އަޅުމެންނަށް ފެނުނު. ފޭން ވެސް އެގޮތަށް ހެދި. އަދި މި ރާއްޖޭގަ އަޅުމެން އެޅި އެހެން އެއާޕޯޓްތައް އެޅި މިސާލަކަށް ފަރެސްމާތޮޑާ އެއާޕޯޓާ ދޭތެރޭގަ ވެސް މި މީހުން ގެންގުޅުނީ ހަމަ އެކަހަލަ ސިޔާސަތެއް. މާފަރު އެއާޕޯޓާ ދޭތެރޭގަ ހަމަ އެގޮތަށް. އަނެއްކާ މަޑިވަރުގަސް މިހާރުވެސް އެއުޅެނީ އީޕީއޭއިން ހުރަސްތަކެއް އަޅާތީ ޅަވިޔަނި މަޑިވަރުގެ އެއާޕޯޓް. އެމަ އަނެއް އޭރުގަ މަޑިވަރު ވެސް ސޭވް ކުރަން، ސޭވް މަޑިވަރު ޖަހާފަ އަޅުމެން ދެކުނީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާ އެކީގަ އޭރުގެ އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބައެއް މި ނާފަރުގެ ބޭފުޅުން ވެސް ދެން އަނެއް ވިސްނިވަޑައިނުގެން އެ މަޅީގަ ޖެހިގެން އަޅުމެން ދެކުނީ މަސައްކަތް ކުރިތަން. އެމަ މި ބޭފުޅުންނަކީ މިދަންނަވާހެން އަޅުމެން މޮޅެއް ރައްޔިތުންނަށް ހޯދާދޭ ކަމަށް ވަންޏާމު އޭގަ ކޮންމެސް މި ހުއްޖަތެއް ދައްކައިގެން އެއީ އެންވަޔަރަންމަންޓަލީ މި އޭގަ މި ބޭޑް އިމްޕެކްޓެއް ކުރާނެ ކަމެއް ކަމަށް ދައްކައިގެން އެނގިވަޑައިގަންނަ ކިހާ ބޮޑެތި ކެމްޕޭނެއް ކުޅުދުއްފުށި އެއާޕޯޓު ކަންތައް ވެސް. އެކަމު މިއަދު އަޅުމެންނަށް މި ފެންނަނީ ކުޅުދުއްފުށި އެއާޕޯޓު އެޅުނީމަ ކުޅުދުއްފުއްޓަށް އޭގެން ވާ ފައިދާ އިނގޭތޯ ފަސޭހަ. މި އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ އަނެއްކަމަކަށް ރައީސްގެ ވާހަކައިގަ ފާހަގަކުރެވުނީ ހިޔާ މަޝްރޫއުގެ ވާހަކަ. ހިޔާ މަޝްރޫއިން 7000 ފްލެޓް މި އަހަރު ތެރޭގަ ހަވާލު ކުރާނެ ވާހަކަ. އަދި އޭގެ އިތުރަށް ވެސް އިތުރު ފްލެޓްތަކެއްގެ ވާހަކަ. 4000 ހައުސިން ޔުނިޓްގެ އަމަލީ މަސައްކަތް ފައްޓަވާނެ ވާހަކަ. ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރައްވާ މި 4000 ހައުސިން ޔުނިޓްގެ ވާހަކަޔަކީ މީގެ ކުރީގެ ރިޔާސީ ބަޔާނުގައި ވެސް ފާހަގަ ކުރައްވާފަ ވާހަކައެކޭ. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މި ހިޔާ މަޝްރޫއުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ދޭތެރެއަކުން މި އިވުނު ރައީސް ހިތްޕުޅާ ނުވެގެން އުޅުއްވި ވާހަކައެއް ވެސް އެ ފްލެޓްތައް، އެޕާޓްމަންޓްތައް ހުރި ގޮތުން އެކަންކަމާ ދޭތެރޭގަ. އެހެންނަމަވެސް މިހާރު އަނެއްކާ ދޫކުރާ ވާހަކައެއް ވެސް އެބަ ދައްކަވާ. ކޮބާތޯ މިކަންކަމާ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު މި ދަންނަވަނީ ސިޔާސީ ބޭނުމެއްގަ، ސިޔާސީ މަޤްޞަދެއް ހާސިލް ކުރަން ޤައުމު ހަލާކު ނުކުރާށޭ. އިނގޭތޯ؟ ރައްޔިތުންގެ ހުރި މައްސަލަތައް ދެނެގަނެ ގައުމުގެ ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކު ވެރިކަން ކުރައްވަންވާނީ. ވެރިކަން ކުރާ ޕާޓީއެއް ވެރިކަމަށް އައިސް، ވެރިކަމަށް އައުމަށްޓަކާ ސިޔާސަތުތައް ވެސް ހަދަންވާނީ ގައުމުގެ ހުރި މައްސަލަތައް އެނގި. އަޅުގަނޑުމެން ސަރުކާރުގަ ރައީސް ޔާމީން އަށް އެނގިވަޑައިގަންނަވާ ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަކީ މި ކިހާވަރެއްގެ މައްސަލައެއްކަން. އަދި ބޯހިޔާވަހިކަމެއް ދީފިކަމަށްވަންޏާ ބޯހިޔާވަހިކަމަށް އެފޯޑް ކުރެވޭނީ ކޮން ގޮތަކަށް ކިހިނެއް ކޮންކަހަލަ ޑިޒައިންތަކެއްގެ އެ ބޯހިޔާވަހިކަން މި ޑިޒައިންކޮށްގެން ހެދިގެން ކަމަށް. އެހެންވީމަ، އޭރުގަ މި ބޭފުޅުން ވިދާޅުވަމުން ގެންދެވީ އަލިފާން ފޮށިތަކެކޭ. ނޫނިޔާމު އަޅުގަނޑަކަށް ނޭނގެ ތަފާތޭ ކިޔަނީ ކޮތަރު ކޮށްޓޭ ވެސް ކިޔާ. އިނގޭތަ؟ އެކަމަކު ބަދަލުތަކެއް ގެންނަ ވާހަކަ އަނެއް މި ވެރިކަމަށް ވަޑައިގެން ވިދާޅުވި. އަޅުގަނޑަކަށް ނޭނގެ ބަދަލުތައް ގެނައި ކަމެއް. ގެންނަ ތަނެއް ވެސް ނުފެނޭ، ނުވެސް ގެނޭ. އިނގޭތަ؟ އަނެއްކާ ހިޔާ މަޝްރޫއު. ހިޔާ މަޝްރޫއު ލަދުގަންނަން ޖެހޭ ނޫންތޯ އިބްރާހިމް؟ އިބްރާހިމް މުހައްމަދު ސޯލިހާ، އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރު މިއަދު ހިޔާ މަޝްރޫއު މި ބަސް އަސްލުގަ ވިދާޅުވަން ލަދުގަންނަން ޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ ބަހެއް. އެއީ އަޅުގަނޑުމެން ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އުފެއްދި ބަހެއް. އެހެންވީމަ، މި ސަރުކާރުގެ އަމިއްލަވަންތަކަމެއް މިއަކު ނެތެއް ނޫންތޯ؟ އަޅުގަނޑުމެން ނިންމާފަ ހުރި މި ނިމުމަކާ ހަމަ އޯލްމޮސްޓް 95% ނިމިފަ ހުރި 7000 ޔުނިޓެއްގެ ވާހަކަ އެ ދައްކަނީ. އިނގޭތޯ؟ އަނެއްކާ މިއަދު އޭގަ މި ވަކި ގޮތްގޮތަކަށް މި ބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަކަށް އެ ހައްގުވެރިން ކަށަވަރުކޮށްދީ ނުވަތަ ހައްގުވެރިންނަށް ވަކި ގޮތަކަށް މި ބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަކަށް ދޭން ނިންމާފަ. އަޅުގަނޑުމެން އޮންނާނެ 15000 ޔުނިޓުގެ ތަސައްވުރެއް އިނގޭތޯ؟ އޭގެ ތެރެއިން 7000 ޔުނިޓް. އަދި 7000 ޔުނިޓް އެކަންޏެއް ނޫން އިނގޭތޯ ފެށީ. މިހާރު އޭގެ އިތުރުން ވެސް ހުންނާނެ އެހެން މި އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެ އިތުރު 3000 ޔުނިޓުގެ މަސައްކަތް ވެސް އެބަ ދޭ އަސްލުގަ ރައީސް ޔާމީންގެ ޒައާމަތުގަ ހަމަ. އެހެންވީމަ، 4000 ޔުނިޓް މީގެ ތެރެއިން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ 4000 ޔުނިޓެއް ފައްޓަވާ ވާހަކަ މިދިޔަ އަހަރުގެ ރިޔާސީ ބަޔާނުގައި ވެސް ވިދާޅުވި، އަނެއްކާވެސް 4000 ޔުނިޓެއް ފައްޓަވާ ވާހަކަ އެ ވިދާޅުވި، އަޅުމެން އިންތިޒާރު ކުރަން ޖެހޭ އަނެއްކާވެސް އަންނަ އަހަރުގެ ރިޔާސީ ބަޔާނަށް. އިނގޭތަ؟ މިދަންނަވާ ވާހަކަޔަކީ އަޅުގަނޑުމެން ކޮށްފަ ހުރި ކަންތައްތަކުގެ ވާހަކައެއް މިއަދު އެޗީވްމަންޓްގެ ގޮތުގަ މި ސަރުކާރަށް ދެއްކެން އޮތީ. އެއީ އެއާޕޯޓެއް ކަމުގަ ވިޔަސް، ހޮސްޕިޓަލެއް ކަމުގަ ވިޔަސް، އަދި ބޯހިޔާވަހިކަން ކަމުގަ ވިޔަސް އެކަންތައްތައް އޮތީ އެގޮތަށް. އެހެންވީމަ، މިއަދު މި ހިޔާ މަޝްރޫއުގެ ވާހަކަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުގެ ގޮތުގަ މިބޭފުޅުންގެ ސިޔާސަތުގެ ތެރޭގަ އަޅުގަނޑު ކަންނޭނގެ މެނިފެސްޓޯގެ ކޮންތާކު ކަމެއް އެހެން ލިޔެފަ އިނީ. ލަދުގަންނަން ޖެހޭނެ އެހެންވެގެން އަޅުގަނޑު މިދަންނަވަނީ. މި އަޅުގަނޑުމެންނަށް މި ސަރުކާރު އައިފަހުން އެންމެ ބޮޑަށް ސަރުކާރުން މި އެކަމަކަށް ކަންބޮޑުވެގެން އުޅުނު އެއްކަމެއް ގޮތުގަ ހަމަގައިމު ވެސް ފާހަގަކުރެވެނީ ރާއްޖޭގެ ދީނީ ހަރުކަށި ފިކުރުގެ ކަންކަމުގެ ވާހަކަ ވަރަށް ބޮޑަށް. މިއަދު އަނެއްކާ މި ރިޔާސީ ބަޔާނުގައި ރައީސް ފާހަގަކުރައްވާފަ ހަނގުރާމައަށްފަހު މި އަންނަ މީހުން ރިހެބިލިޓޭޓް ކުރުމުގެ މި މަރުކަޒުތައް ގާއިމްކޮށް ނިންމާލެވިފައިވާ ކަމަށް. ހަރުކަށި ފިކުރުގެ ވާހަކަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރައްވާ. އަދި އެއާއެކީގަ މިކަން މިހާ ބޮޑަށް އައިސް އޮތީ ކުރިން ސަރުކާރުތަކުން އެކަމާ ދޭތެރޭގަ އަޅާ ނުލެވުމުގެ ސަބަބުން ކަމަށް ވަރަށް ބޮޑަށް އެބަ ވިދާޅުވޭ. ކީކޭތޯ ވިދާޅުވޭ؟ ކުރިން ސަރުކާރުތަކުގަ މިހާ ދޯދިޔާކޮށްތޯ އެކަން އޮތީ؟ ފުރަތަމަ ކަމަކަށް މިކަމާ ގުޅިގެން ހަދަންޖެހޭ ޤާނޫނުތައް ހެދިފަ ހުރީ ކޮން ސަރުކާރެއްގަތޯ ބަލާލަން. މިކަމާ ގުޅިގެން ހަދަންޖެހޭ މަރުކަޒުތައް ހެދިފަ ހުރީ ކޮން ސަރުކާރެއްގަތޯ؟ މިސާލަކަށް ކައުންޓަ ޓެރަރިޒަމް މި ޔުނިޓެއް ގާއިމް ކުރެވި، ކައުންޓަ ޓެރަރިޒަމް މި ޑެސްކެއް ގާއިމް ކުރެވި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ އެކަމަށް އޮތް އަހައްމިޔަތު ނުވަތަ އެކަމުގެ އޮތް މި މުހިއްމުކަން އެނގިގެން އިނގޭތޯ؟ އަޅުގަނޑު ސަރުކާރުގެ އެކަންތައްތައް ޑިނައި ކުރީކީ ނޫނޭ. އެއީ ނުވާ ކަމެއް ކަމަށް ނުވަތަ ނެތް ކަމަކަށް އަޅުގަނޑު ގަބޫލު ކުރީކީ ނޫނޭ. އަޅުގަނޑު ސަރުކާރުގެ ކަން ކުރަމުން ދިޔައީ އަޅުގަނޑުމެންނަކީ ކޮންކަހަލަ ގައުމެއްކަން އެނގި، އަޅުގަނޑުމެންގެ ފުދުންތެރިކަމާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދަށް ފައިސާ މި ވަންނަނީ ކޮން ދިމާލަށް ކޮންކަމާ މި ހުރިހާ ކަމެއް އެނގިގެން އަޅުގަނޑުމެން ކަންތައްތަކަށް ޓެކަލް ކުރަމުން ދިޔައީ. އިނގޭތަ؟ ހަރުކަށި ފިކުރު އޮވެ ރާއްޖޭން ބޭރަށް ވަކިން ހާއްސަކޮށް އެހި ގައުމުތަކަށް ހަނގުރާމަ މިދާ މީހުން، ހަނގުރާމަ މިދާ ފަރާތްތައް ކީ ކޮބާކަމާ ކިހާ އަދަދެއްގެ ބަޔަކު ހަނގުރާމައަށް އެބަ ދޭކަމާ މި ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ވެސް ބަލަމުން ދިޔަ އަޅުގަނޑުމެން ސަރުކާރުން. އޭގެ ނަތީޖާއަކަށްވީ މިދަންނަވާހެން ކައުންޓަ ޓެރަރިޒަމް، މި އެންޓި ޓެރަރިޒަމް މި ގާނޫނެއް އަޅުގަނޑުމެން ވުޖޫދު ކުރުވި، މިދަންނަވާ ޔުނިޓް އަޅުގަނޑުމެން ވުޖޫދު ކުރުވި، ޑެސްކް އަޅުގަނޑުމެން ވުޖޫދު ކުރުވި، އެކަމާ ގުޅިގެން ކުރެވިފަ ހުރި މަސައްކަތްތައް ހުންނާނެ ފެންނަން. އެހެންވީމަ މިއަދުގެ ސަރުކާރަށް މިދަންނަވާހެން މެޑަލް ޖަހަން އައިސް މިއުޅެނީ، އަނެއްކާ މިދަންނަވާހެން ބައެއް ކަހަލަ ކަންތައް ޤައުމީ ސަލާމަތާ ޤައުމުގެ އިޤްތިޞާދަށް އޭގެއިން މި ބުރުލެއް ނުވަތަ ހީނަރުކަމެއް އައިސްދާނެތީވެ ވަރަށް ސްމާޓްކޮށް، ޓެކްޓްފުލީ ކުރަންޖެހޭ ކަންތައް ހުންނާނެ. އެގޮތަށް ވަރަށް ރޭވުންތެރިކަމާއެކު ކުރަމުންދާ ކަންތައް މި ހުންނަނީ. އެހެންނަމަވެސް މިބޭފުޅުން އެއްކަލަ މި ކަން ކުރައްވަން އެނގިވަޑައި ނުގަންނަވާތީވެ އެއްކަލަ ކޮންމެ ކަމަކީ ސިޔާސީ ކަމަކަށް ހައްދަވައި، ރައްޔިތުންނަށް ތިމަންނަމެން މިކަން އެބަ ކުރަމޭ، އެންމެ ފަހުން އަތަށް ހުރިހާ ކަމެއް މި ގޮވަނީ. އިނގޭތޯ؟ ހަމަ އަތަށް މި ގޮވަނީ. އަނެއް ހަރުކަށި ފިކުރުގެ ވާހަކަ އެކަނި ދައްކަން އެނގެނީ. އެކަމަކު ދީނަށް އޮތް ފުރައްސާރަ މީ ކިހާ ބޮޑު ކަމެއް ކަމެއް އެއްވެސް ޕޯޑިއަމެއްގަ ވިދާޅުވާކަށް ކެރިވަޑައެއް ނުގަންނަވައޭ އަޅުގަނޑު މި ދަންނަވަނީ. އެއީ ދިވެހިން މާ ކަންބޮޑުވާ ކަމެއް. އިނގޭތޯ؟ ހަރުކަށި ފިކުރު އޮތްކަން ވެސް އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރަމޭ. އަދި އެކަމަށް ޓެކަލް ކުރާ ގޮތް ވެސް އަޅުގަނޑުމެން އެހެރީ ކަޅާ ހުދުން ސިޔާސަތުތަކާ އެއްޗެހި ލިޔެވި، އެކަންކަމަށް ކުރަންޖެހޭ ކަންތައްތައް ގާނޫނީ އޮނިގަނޑުގެ ތެރެއިން އެކަންކަން ކުރަންޖެހޭ ގޮތަށް އެކަން ކުރަން ފެށިފައި ހުރީ. އިނގޭތޯ؟ 2015 ވަނަ އަހަރު އަޅުމެން މި ދަންނަވާ ކަންތައް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭގަ ރައީސް ޔާމީން އިސްނަންގަވައި އެމަނިކުފާނު ފައްޓަވާފަ ވަނީ. އެ އެކަންތައް ފަށަން ޖެހޭ. އަޅުމެންނަކީ ޔޫރަޕުންނާ އެހި ގައުމުތަކުން ފަތުރުވެރިން މިތަނަށް އަންނަ ގައުމަކަށް ވީ ހިނދު، އެ ގައުމުތަކާ އެކީގަ ބައިނަލްއަޤްވާމީ މުއާހަދާތައް ހެދިފަ އެބަހުއްޓޭ. އެކަންކަމާ އެކީގަ މަސައްކަތް ކުރަން. ދުނިޔޭގެ އެންމެ ބޮޑެތި ޑިމޮކްރަސީތަކާ އެކީގަ ހަމަ މި ތި ވިދާޅުވާ ސަބްޖެކްޓުގަ އަޅުމެން މަސައްކަތްތައް އެހެރީ ކުރެވިފައި. އެހެންވެ މިއަދު ތިމަންނަމެންގެ އެޗީވްމަންޓެކޭ ނުވަތަ ތިމަންނަމެން އެބަ މިވެނި ގޮތަކަށް މަސައްކަތް ރިހެބިލިޓޭޓް ކުރާ ވާހަކަ. ހަނގުރާމައަށް ދާ ފަރާތްތައް ރިހެބިލިޓޭޓް ކުރާނެ ސިޔާސަތެއް އަޅުމެންނޭ އޮންނާނީ ކަނޑައަޅާ ފުރަތަމަ. އަދިވެސް އެ ކަރުދާހާ އެކީ. އިތުރު އެއްވެސް ބަދަލެއް، އެއްވެސް ޖުމްލަޔަކަށް، އެއްވެސް މި އަކުރަކަށް ބަދަލެއް ގެނައީކީ ނޫނޭ. އެ ސިޔާސަތުތައް އަޅުމެން އެކި ސްޓޭޖް މިދަންނަވާ މި ފޭސް އައުޓް ކޮށްފަތާ ހުންނާނެ. އެކި ސްޓޭޖްތަކުގަ އުޅެނީ އެ ކަންތައްތައް. އިނގޭތޯ؟ މި ކުރިމައްޗަށް އޮތީ ލޯކަލް ކައުންސިލް އިންތިޚާބު. އެމްޑީޕީން އެބޭފުޅުންގެ ޕްރައިމަރީ ބާއްވައިފި. ސިޓީ ކައުންސިލްތަކުގަ މި މޭޔަރުންގެ ގޮތުގަ ތިއްބެވި ތިން ސިޓީގެ ވެސް މޭޔަރުން އިންތިޚާބު ބަލިވިތަން އަޅުގަނޑު ފެނިގެން ދިޔައީ. ރައީސް ނަޝީދު އެކަމުގެ ތުހުމަތު، ނޫނީ އެކަމުގެ ވެސް މި އިލްޒާމް އެޅުވަނީ ކުރީގެ ރައީސް ޔާމީންގެ ބޮލުގަ. ރައީސް ޔާމީންގެ ސަބަބުން މޭޔަރުން ފެއިލްވި ކަމަށް މި ވިދާޅުވަނީ. ކީކޭތޯ ވިދާޅުވަނީ؟ މިހާރު މި ސަރުކާރުން އަބަދުވެސް އަޅުމެންނަށް މި ފެންނަނީ ކުރީ ސަރުކާރުން ނެއްޓިގެން، ނެއްޓެން ނޭނގެން އުޅޭތަން. އިނގޭތޯ؟ ކޮންމެ ކަމެއް ވެސް ގޯސްވީމަ، މި ވާނުވާ ނޭނގި މީހުން މަރުވިޔަސް ކުރީ ސަރުކާރު. އިނގޭތޯ؟ ކުރީ ސަރުކާރުގެ ބޮލުގަ އިލްޒާމްތައް މި އަޅުވަނީ މިބޭފުޅުންގެ ނާޤާބިލްކަން. ނާޤާބިލްވެގެން ކަންކަން ނުކުރެވުނީމާ ކުރީ ސަރުކާރު. އެކަމަކު، ބޮޑު ސިންގާ ޕްރޮޖެކްޓެއް ރައީސް ޔާމީން ނިންމާފަ، އެ ޕްރޮޖެކްޓެއް ރިބަން ކަނޑާލަން މި ސަރުކާރަށް ލިބުނީމަ، މި ސަރުކާރުގެ އެޗީވްމަންޓް. އެކަހަލަ ގޮތަކަށް މި އުޅެނީ. އެހެންވީމަ، މި ތި ވިދާޅުވިހެން މިއަދު މި ބައެއް ސިޓީތަކުން ނިކުތް ނޫނީ ބައެއް ދިމަދިމާލުން ވަކިން ހާއްސަކޮށް ސިޓީ ކައުންސިލްތަކަށް ޕްރައިމަރީގަ ވާދަކުރެއްވި މިހާރުގެ ސިޓިން މި މޭޔަރުން ފެއިލްވީމަ އެ ވާހަކަ އެ ކަންތައް ވެސް އަޅުމެން ބޮލުގަ، ރައީސް ޔާމީން ބޮލުގަ މި ކޮން ކިހިނެއްތޯ އަޅުވާނީ؟ ރައްޔިތުން ދެއްތޯ ވޯޓް ދެނީ؟ ރައީސް ޔާމީނަށް ނޫން ދެއްތޯ ވޯޓް ދެނީކީ؟ ރައްޔިތުން ބަލާނީ އެބޭފުޅަކު ނުވަތަ މޭޔަރަކު އަނެއް ގެ ޕަރފޯމަންސް ދެއްތޯ؟ ނޫނީ ޕާޓީ ތެރޭގަ މި އެތެރޭ އިންތިޚާބެއް. އިނގޭތޯ؟ އެމްޑީޕީ މެމްބަރުން ހިތްހަމަ ޖެހޭ ގޮތަށް އެ މޭޔަރަކު ކަން ކުރެއްވި ގޮތް އެމްޑީޕީ މީހުން މިނާނީ. އެއީ ކޮންމެހެން ދިވެހި ރައްޔިތުންނެއް ނޫން އެގޮތަށް މިނީކީ ވެސް. އެހެންވީމަ މިއަދު އޭގެ ތެރެއިން ގިނަ ބޭފުޅުންނަކީ، ގިނަ މޭޔަރުންނަކީ ރައީސް ނަޝީދު އެބޭފުޅުން ގެންނަން ބޭނުންފުޅު. ރައީސް ނަޝީދު މިއަދު ރައީސް ނަޝީދު ސަޕޯޓް ކުރައްވާ މޭޔަރަކު އެތެރޭ އިންތިޚާބަކުން، އެމްޑީޕީގެ އެތެރޭ އިންތިޚާބަކުން ބަލިވުމަކީ ރައީސް ނަޝީދުގެ ފެއިލިއަ. އެއީ ރައީސް ޔާމީންގެ ފެއިލިއައެއް ނޫން. ރައީސް ނަޝީދުގެ މި ގްރިޕް އެމްޑީޕީ ތެރެއިން ލޫޒްވަމުން ދާ މިންވަރު އަޅުމެންނަށް ޖަހާލެވޭ މި އެއް މިންގަނޑު އެއީ. މޭޔަރުން އެކަންޏެއް ނޫން. ރައީސް ނަޝީދު ބޭނުންފުޅުވާ ވަރަށް ގިނަ ފަރާތްތައް މިފަހަރު ޕްރައިމަރީގަ ފެއިލްވެގެން ދިޔަތަން އަޅުމެންނަށް މި ފެނުނީ. އެހެންވީމަ ރައީސް ނަޝީދުގެ ބާރު އެމްޑީޕީގެ ތެރޭގަ ކެނޑެމުންދާ ކަމުގެ އެއް ހެކިއެއް. އިނގޭތޯ؟ އެއް ހެކިއެއް. އެހެންވީމަ އެއީކީ ކޮންމެހެން ރައީސް ޔާމީންގެ އިސްތަށިފުޅުގަ އަޅުވަން ޖެހޭ މި އަނެއް ކަމެއް ނޫން އެކަމަކީ. އަޅުގަނޑު ފަހު ސުވާލެއް ގޮތުން އަހާލަން ބޭނުންވަނީ، ތިބޭފުޅުން މި އެއްކަމަކަށް މި އަޅުގަނޑުމެންނަށް މި ސަރުކާރަށް ވަރަށް ބޮޑަށް މި ފާޑުކިޔަމުން އަންނަ ކަމެއް ގޮތުގަ ފާހަގަ މި ކުރެވެނީ ބަދަލު ދިނުމުގެ ވާހަކަ. ތިބޭފުޅުން ފާހަގަ ކުރައްވަނީ އާ ވައްތަރެއްގެ ވައްކަމެއް ސަރުކާރުން ކުރައްވާ ކަމަށް. އެހެންނަމަވެސް ސަރުކާރުގެ ފަރާތްތަކުން ބުނަމުން އަންނަނީ ރައީސް ޔާމީންގެ ސަރުކާރުން ނޫނީ ކުރީ ސަރުކާރުން ކަން ކޮށްފަ އޮތް ގޮތުންނޭ މިހާރު ބަދަލު ދޭން ޖެހިގެން މި އުޅެނީ. ކީކޭތޯ ވިދާޅުވަނީ؟ ތީ ވަރަށް ބޮޑު ސުވާލެއް އިނގޭތޯ؟ ތީ ވަރަށް ބޮޑު ސުވާލެއް. ބަދަލު ދިނުމުގެ ގޮތުން މިދިޔަ އަހަރު އަޅުމެން ހިސާބު ޖެހިއިރުގަ 2.4 ބިލިއަން ރުފިޔާ ބަދަލުގެ ގޮތުގަ ދިވެހި ދައުލަތުގެ ބަޖެޓުން ދީފި. މީ ރައްޔިތުންގެ ފައިސާ. އާމްދަނީ ހޯދަން ނޭނގޭތީ ރައްޔިތުން އަތުން އަދިވެސް އިތުރަށް ޓެކްސް ނަގަމުން މިދަނީ. މި މީހުންނަކީ މީ ރައްޔިތުންގެ ޖީބަށް ފައިސާ އިތުރު ކުރަން އައި މީހުން. ޑޮލަރު ލާން އައި މީހުން. އެކަމަކު އަޅުމެންނަށް މި ފެންނަނީ ރައްޔިތު މީހާގެ ޖީބުގައި އިންނަ 100 ރުފިޔާ ވެސް މިއަދު ދައުލަތް ހިންގަން، ސަރުކާރު ހިންގަން ގެންނަތަން. ކޮރޯނާ ވައިރަސް މީގެ ކަންތައްތައް އެއީ އަޅުމެން ވަރަށް ކަންބޮޑުވާ ކަމެއް. އިނގޭތަ؟ ފުރަތަމަ އިނީޝިއަލް ސްޓޭޖުގަ ރައްޔިތުން އިންތިހާޔަށް އެކި އެކި ޕްލެޓްފޯމްތަކަށް ކަންބޮޑުވުންތައް ފާޅުކުރަން ފެށީމަ، ސަރުކާރުން އެދެވޭ މަސައްކަތެއް ކުރަން ފެށީ ވެސް. އޭގެ ކުރިން ކަންކަން ފޮރުވައިގެން، ކަންކަމުގެ މި ހަގީގީ މާނަ ނުވަތަ ކަންކަމުގެ މި ހަގީގަތް އޮޅުވާލާ މަސައްކަތް ކުރަމުން ދިޔައީ. ބަދަލު ދިނުމުގެ ގޮތުގަ 2.4 ބިލިއަން ރުފިޔާ. މީ އަޅުމެން ކަންބޮޑުވާ ކަމެއް އިނގޭތޯ. ބައްލަވާ، މިދިޔަ އަހަރު، 2019 ވަނަ އަހަރު އަޅުމެން އިންނާނެ ހަތް، މާފުކުރާތި، 8 ބިލިއަން ރުފިޔާ އިންނާނެ ޕީއެސްއައިޕީގެ ގޮތުގަ ރާއްޖޭގެ ރަށްތަކަށް އެކި އެކި ޕްރޮޖެކްޓްތައް ގެންދިޔުމަށްޓަކައި. އެހެންނަމަވެސް އަހަރު ނިމުނު އިރުގަ 2 ބިލިއަން ރުފިޔާ ނެތޭ ޕީއެސްއައިޕީގެ ގޮތުގަ ހަރަދު ކުރެވިފަ. އެކަމަކު މިދަންނަވަނީ 2.4 ބިލިއަން ރުފިޔާ އެބައޮތޭ ބަދަލުގެ ގޮތުގަ އެކި އެކި ފަރާތްތަކަށް. މި ފަރާތްތަކަކީ ކޮބާކަން ދެން ދިވެހި ރައްޔިތުން ހޯދަންވީ. އަޅުގަނޑު މިދަންނަވަނީ މި ބޭފުޅުންނާ ގުޅުން ހުރި ކުންފުނިތައް މިއަދު އެމްޑީޕީ ސަރުކާރާ އެކީގަ އެކި އެކި އެފިލިއޭޝަންސް ހުރި ކުންފުނިތަކަށް ބަދަލުގެ ގޮތުގަ 2.4 ބިލިއަން ރުފިޔާ ދެވިގެން މިދިޔައީ. އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔަކަށް ވުރެ ބޮޑަށް އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ވިދާޅުވެފަ އޮންނާނެ، މިހާރު މި ސަރުކާރުން ވައްކަން ކުރާ ގޮތަކީ ބަދަލުގެ ގޮތުގަ ފައިސާ ދީގެނޭ ވައްކަން މި ކުރަނީ. ދެން ބައްލަވާ، އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މި އޭރުގަ މި ޓޫރިޒަމް މިނިސްޓަރަކަށް ހުންނެވި، ނޫން، އޭރުގެ ނާއިބް ރައީސަކަށް ހުންނެވި ބޭފުޅެއްގެ ފަރާތުން އައި ކަންތައްތަކެއްގަ އަޅުމެންގެ ސަރުކާރަށް މި ނިސްބަތްވާ އަދަދަށްވުރެ އެއް އަހަރު ތެރޭގަ މި ސަރުކާރުން މި ގެއްލުވާލި އަދަދު މާ ބޮޑެއް ނޫންތޯ؟ މި ރޭޓުން ދާކަން ވަންޏާ 12 ބިލިއަން، 14 ބިލިއަން ރުފިޔާއިން ހެން އަޅުގަނޑަށް ހީވާނީ ނިމޭނީ. ދެން މިއަދު އިބްރާހިމް މުހައްމަދު ސޯލިހު ވަރަށް ވަރަށް އިނގޭތޯ އަޅުގަނޑުމެންނަށް މަލާމާތުގެ ގޮތަކަށް ބައްލަވާ ވިދާޅުވި މިފަހަރު ތިމަންނަމެން 23 ބިލިއަން ރުފިޔާ ހޯދާފިން. 23 ބިލިއަން ރުފިޔާ ހޯދިއިރުގަ ރައްޔިތުން އޮޅުވާނުލައްވާށޭ އަޅުގަނޑު މި ދަންނަވަނީ. އޮގަސްޓް މަހާ ހިސާބަށް ދިޔައިރުގަ އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ، ޔާމިން ހަނދުމަފުޅު ހުންނާނެ އިނގޭތޯ. އޮގަސްޓް މަހުގަ އަޅުމެން ވޯޓެއް ދިނީ ސަޕްލިމެންޓްރީ ބަޖެޓަކަށް. 2019 ވަނަ އަހަރު، 19 ވަނަ ލަފާކުރާ ބަޖެޓު އަޅުމެން ރައްޔިތުން މަޖިލީހުން ފާސްކުރީ އޭރުގަ 30 ކޮންމެސް ވަރެއް ބިލިއަން ރުފިޔާ. އޭތި ހުސްވީމަ، އަޅުގަނޑު މި ދަންނަވަނީ ކޯޑުތަކަށް ފައިސާ ދީ ހުސްވީމަ، ނޫނީ ފައިސާ އެލޮކޭޓްކޮށް ހުސްވީ، އެކި ގޮތްގޮތުން އެ ލޯނުގެ ގޮތުން ނަގައިގެން ވިޔަސް، އަދި ދައުލަތަށް ލިބޭ އާމްދަނީގެ ތެރެއިން ވިޔަސް، 30 ބިލިއަން ރުފިޔާ ހުސްވީމަ 2 ބިލިއަން ރުފިޔާ އަނެއްކާ އިތުރުކުރި އަޅުގަނޑު. 32 ބިލިއަން ރުފިޔާގެ ބޮޑު ސިންގާ ބަޖެޓެއް އެ ހުސްކުރީ 2019 ވަނަ އަހަރު. ލަދުގަންނަން ޖެހޭނެ 2 ބިލިއަން ރުފިޔާ ހަރަދު ނުކުރެ ރައްޔިތުންގެ ޕީއެސްއައިޕީ، ރައްޔިތުންގެ ޕްރޮޖެކްޓްތައް. އެކަމަކު ބަދަލުގެ ގޮތުގަ އެވަރަށް ދީފި. ދެން ވިދާޅުވި ތިމަންނަމެން މި ޑެފިސިޓު ވީ 5 ބިލިއަން، އެންމެ 5 ބިލިއަން. އިނގޭތޯ؟ އެންމެ 5 ބިލިއަން. މި އަހަރު އަޅުގަނޑު މި ދަންނަވަނީ މި 2019 ވަނަ އަހަރު 5 ބިލިއަން އެއީ އޮޅުވާލުމެކޭ. 2019 ވަނަ އަހަރު ވެސް އޮންނާނީ 9 ބިލިއަނުންނޭ ދަރަނިވެރިވެފަ ބަޖެޓު. އަނެއްކާ އެއަށްވުރެ ބޮޑު ބަޖެޓެއް. އަނެއްކާ ވަރަށް ވަރަށް އުފާވެފަ މި ވިދާޅުވަނީ ތިމަންނަމެން ރެކޯޑު އަދަދެއްގެ ބަޖެޓެއް. 2019 ވަނަ އަހަރު ވެސް، 2020 ވަނަ އަހަރު ވެސް. އަނެއްކާ 2020 ވަނަ އަހަރު އަހަރުމެން 38 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް އޮތީ އަނެއް ފާސްކޮށްފަ ރައްޔިތު މަޖިލީހުން. ރައްޔިތުންނަށް ކަންތައްތަކެއް ކޮށްދޭން އޭގަ ހުންނާނެ. އަޅުގަނޑު މި ދަންނަވަނީ ރައްޔިތުންނަށް އެކަންތައް ކޮށްދެއްވާށޭ. ލާމަރުކަޒީ ނިޒާމް ވަރަށް ބޮޑަށް ތައުރީފްކޮށް، ލާމަރުކަޒީ ނިޒާމަކީ ތިމަންނަމެންގެ އެންމެ ބޮޑު އެޗީވްމަންޓެއް ވިދާޅުވާ، ލާމަރުކަޒީ ނިޒާމްގެ ތެރެއިން ގެނެވުނީ ރައްޔިތުންނަށް ވީ ފައިދާއެއް ވިދާޅުވާ. ރައްޔިތުންގެ ދިރިއުޅުންތައް ނިކަމެތިވެއްޖެ. އަޅުމެން ރަށްރަށަށް ދިޔައިމަ މިއަންނަ ރައްޔިތުން މޫނުމަތީގަ މި ހުންނަ މާޔޫސްކަން. ރަށްރަށަށް 100 ދުވަހު ކޮށްދެއްވަން ވިދާޅުވެފަ ހުރި ކަންތައްތައް ވެސް، ރަށްރަށަށް އެއް އަހަރު ދުވަހު، އަނެއް އެއް އަހަރު ދުވަސް ތެރޭ ކޮށްދެއްވަން ވިދާޅުވެފަ ހުރި ކަންތައްތައް ވެސް، އަދި އެއްކަމެއް ވެސް ކުރެވުނީކީ ނޫނޭ. އެހެންވީމަ ރައްޔިތުން އުފަލަކު ނޫން. މަސްވެރިން ހަމަ އަގުގެ ވާހަކަ މިއަދު ނުވެސް ދައްކާ ބަޔާނުގަ. އެކަމަކު ހަމަ އަގު މަސްވެރިންނަށް ހޯދާ ދޭނަމޭ ކިޔައިގެނެއް ނޫންތޯ ވެރިކަމަށް އައީ؟ މިނިމަމް ވޭޖް ކަނޑައަޅާނަމޭ ކިޔައިގެން ވެރިކަމަށް އައީ. އެއް އަހަރު ދުވަސް ދޮޅު އަހަރު މިއޮތް ވަނީ މިނިމަމް ވޭޖު އަދި އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ މިވެރިން އެއުޅެނީ 6300 ރުފިޔާއެއް މިނިމަމް ވޭޖު ގޮތުގަ ކަނޑައަޅަން. އިނގޭތަ؟ މީ ދިވެހި ރައްޔިތުން ގަބޫލު ކުރާނެ އަދަދެއް ނޫން. 6300 ރުފިޔާއެއް ދިވެހި ރައްޔިތުން ގަބޫލު ކުރާނެ އަދަދެއް ނޫން. މިނިމަމް ވޭޖު އަޅުމެން ދަންނަވަނީ މިރޭވެސް މި މަޖިލިސް ހުޅުވޭ ތަނަށް އެންމެ ފުރަތަމަ އެކަންތައް ކޮށްދެއްވާށޭ. އެއީ ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ވޯޓު ހޯދަން ކުރާ ކަމަކަށް ނަހައްދަވާށޭ. އެހެންވީމަ ހަމަ އަގު މަސްވެރިންނަކަށް ނުލިބޭ، މިނިމަމް ވޭޖު ކަނޑައެއް ނޭޅުނު، ވަޒީފާ ރިސޯޓްތަކުގަ އަދާކުރައްވާ މުވައްޒަފުންނަކަށް އަނބިމީހާ ކައިރިއަކަށް ނިދާލާކަށް ނުދެވޭ އަދި. އިނގޭތޯ؟ މީ ބޮޑެތި ވައުދުތައް މި ސަރުކާރުން އެ 5 އަހަރާ ގާތްވެފަ ހުއްޓަ ނުވަތަ 5 އަހަރު ނިމުނީމަކާ ނޫން މިކަންތައް ކޮށްދޭނީކީ. ސަރވޭ ހަދާ، ސަރވޭ ހަދާ އަބަދު ތިބޭކަށް ނޫން އަޅުމެން މި ދިވެހި ރައްޔިތުން މި ސަރުކާރު ވެރިކަމަށް ގެނައީކީ. އެހެންވީމަ މި ދެންނެވި ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ މިއަށްވުރެ ދޯދިޔާ ރިޔާސީ ބަޔާނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ބަރލަމާނީ ހަޔާތުގަ އިނގޭތޯ ރައްޔިތުން މަޖިލީހުގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކު އިއްވިހެނެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަގުތުކޮޅުތަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން މިއާއެކީގަ މިރޭގެ އިތުރު ކާފަ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭވެސް އިތުރު ކާފަގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް.